Haino manwi khoknani thangwi amchaini kisaswk lukurok bai butok khlaijakmani khoroksa borok. Paithago a borokni mangkwthwi klaijak khai mankha kheto kwcharo. Patimung Dhalai hangkorni Monu rail bridge gana amchaio. Patimungno twi koktwmani bisingtwi sawi mankha, kwraksal horo manwi khwnwi khoknani thangwi manjakha amchaini lukurok bai. Paithago amchaini kisaswk lukurok a borokno romwi butok khlaimani koktwma. Paithago srang salo a borokni mangkwthwi klaijak khe mankha. Abo hai patimungno nugwi dalbidal koksilsamung kasaka butok khlaijagwi se thwikana hwnwi. Patimung Dhalai hangkorni Monu rail bridge gana amchaio. Patimungno twi koktwmani bisingtwi teibo sawi mankha a borok mui kwthwngni baniya khlaio hwnwi. তো আমি সকালে ধরেন না 7টা, 7:30টার সময় আমারে খবর দেওয়া হয়েছে এখান থেকে, কল করছে, কল করার পর আমি আইছি, আইয়া দেখি একটা ডেড বডি পড়ে রয়েছে। তো আমি ভালো মন্দ জিগাইলাম, ভালো মন্দ জিগানির পরে এখানে যারা আছে, যারা এটা পাইছে, তারা কইতাছে চুরি করতে আইছে রাত্রে, মানে ভোরবেলায়। তো চুরি করতে আইয়া এটারে হাতে নাতে ধরছে, ধরার পরে এখানে এলাকার কিছু লোকজন আছে, তারা এরপরে এই জায়গাগুলো হইলো আমদার হইলেও মানে বাৎসরিক হিসাবে তারা ফসল বন্ধক হিসাবে করে। তো তারা আবার কিছু এখানে যারা আছে খেতি করে এখানে, তারার মধ্যে ঝগড়া টগড়া হইছে, এরপরে এখানে মারপিট হইছে, মারপিট হওয়ার পরে এটা মারা গেছে, এরকম শুনলাম আর কি। কি, তাদের নাম জানেন যিনি মারা গেছে? নাম তো জানি না, তো যেটা শোনা গেছে স্টেশনে নাকি এই আমরার মনু রেল স্টেশনের এখানে সবজি বিক্রি করে, ঝিঙ্গা টিঙ্গা এসব বিক্রি করে। সম্ভবত যতটুকু ধারণা এখান থেকে চুরি করে হে নিয়ে যায়, কারণ এখানে একটা ঝিঙ্গার ইয়েও আছে, ব্যাগ আছে, ওইটি চুরি করতে আইছে আর কি, এরকম শোনা গেছে। আনুমানিক বয়স কত হইব? বয়স আনুমানিক কত হইব? মনে হয় 40-এর কাছাকাছি হইতে পারে, 37, 38 বা 40, 41-এর মধ্যে হইতে পারে সম্ভবত। এটা কোন জায়গায়? এটা হইলো চিত্রসেন কারবারি পাড়া, এটা আমার দাদুর নামে আর কি ইয়েটা, পাড়াটা, চিত্রসেন কারবারি পাড়া। তো মনু পিএস, এটা হইলো, এই বিসি হইলো এসকে পাড়া। এখন আন্ডারে। কিছু খোঁজ খবর পাওয়া গেছে নি? খোঁজ খবর তো কে বা কোনখান থেকে আইছে তাইনে? তাইনে কোনখান থেকে আছে, এটা তো অনেক, আরেকজন আইছে, তাইনে কইতাছে স্টেশনে বলে মোটামুটি সারা রাত তো অনেক সময় বইয়া থাকে। তো আবার একজন আইয়া কইতাছে, তাইনের বাড়ি হইলো ইয়েতে, এই জাম্পুইজলাতে, কিন্তু সামনেতে বিয়া করছে। তো ঠিক মানে সঠিক তথ্যটাও আমরা মানে কইতে পারতাছি না আর কি, সঠিক তথ্যটা কোনটা। Abo hai patimungno nukha hinkhe koktwma rohorjakha police rokno, patimungni koktwma mankha hinkhe patimung thaio thangwi sogwikha fire service ni adongrok. Patimungno twi chaitugwi naitugmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang.